네 안녕하세요 세븐틴 에스쿱스입니다. 반갑습니다. 네 2023년도가 이제 끝이 났는데 2023년도에는 뭐 힘든 일도 있고 행복한 일도 다 많았겠지만 2024년도에는 행복한 일들만 가득하시길 바랍니다. 그리고 저도 하루빨리 몸을 나아서 무대에서 여러 분들을 만나고 싶네요. 하루빨리 무대에서 만나뵙도록 하겠습니다. 새해 복 많이 받으세요. 안녕하세요 세븐틴 정환입니다. 네 23년도 모두들 다 고생 많았고 잘 마무리 하셨으면 좋겠습니다. 2024년에도 잘 부탁드리고 다들 건강만 하시길 바라고 저들도 건강하면서 우리 함께 좋은 일년 보내보도록 합시다. 네 2024년에도 반의해. 캐럿들 23년도도 너무 감사해요. 일단 23년도에 그냥 너무 많은 사랑을 주셨고 저희도 캐럿들의 사랑 덕분에 그만큼 성장할 수도 있었고 정말 좋은 상들을 저희가 캐럿들 덕분에 많이 받았잖아요. 너무너무 감사하고 그냥 저희 다 같이 행복하고 건강했으면 좋겠고 24년도에는 더욱더 좋은 추억들 만들어봐요 캐럿들 항상 너무 감사하고 사랑해요. 안녕. 캐럿들 안녕하세요. 2024년 여러분 항상 행복하고 그리고 우리와 함께 자주 만날 수 있으면 좋겠습니다. 항상 건강하고 하고 싶은 거 다 할 수 있게 여기서 성은 빌게요. 2024년 해피! 네 안녕하세요 쿠시입니다. 캐럿들 잘 지냈어요? 23년도 정말 많은 일들이 있었는데 우리 함께 뜻깊은 일들을 많이 해낸 것 같아요. 다들 너무 고생하셨고 수고했다는 말 또 전하고 싶고 24년에는 다들 건강하고 아프지 말고 그리고 또 24년에도 좋은 추억 같이 많이 쌓아가요. 요즘 들어 생각드는 건데 함께 할 수 있을 때 더 여러분들이랑 많은 추억을 쌓고 싶은 생각이 들고 더 자주 만날 수 있는 기회가 생겼으면 좋겠고 여러분들이 저희 보고 싶은 만큼 저희도 너무 보고 싶어요 진짜로 24년에는 또 재밌는 추억 많이 쌓아가요. 너무너무 호랑행 감사합니다. 네 안녕하세요 세븐틴 원우입니다. 2023년에는 캐럿들이랑 같이 너무 즐거운 하늘을 보냈는데요. 2024년에는 캐럿들이랑 같이 또 건강하고 행복하게 즐거운 하늘을 보냈으면 좋겠습니다. 다들 아프지 말고 하고 싶은 일 다 잘 되길 바라고 2024년에도 잘 부탁해요. 고마워요. 새해 복 많이 받으세요. 안녕하세요 캐럿들. 2024년 이제 새로 또 시작할 때가 됐습니다. 푸른 용의 해라고 하는데 뭔가 벌써부터 멋있는 해가 될 것 같은 좋은 예감에 지금은 있네요. 2023년 한 해 동안 진짜 너무 좋은 일 많이 있었고 또 참 다른 해들도 너무 좋았지만 참 2023년 만큼 세븐틴과 그리고 캐럿들에게 의미 깊었던 해가 또 또 언제 있었나 싶을 정도로 너무 좋은 일이 많았던 한 해였는데 그 한 해를 보내면서 2024년도 우리 캐럿들 다 너무 건강하고 행복하고 푸른 용처럼 멋있을 수 있도록 우리 다 건강하게 잘 지내봐요. 2024년도 잘 부탁해요 캐럿들. 왜? 안녕하세요 캐럿들. 저는 2023년 가장 바쁘게 많은 도시를 날아다니면서 많은 캐럿들을 보고 왔던 해인 것 같아요. 그래서 정말 많은 사랑도 받고 그리고 저는 제 발을 달 수 있는 만큼 또 보러 가고 싶은 해였고 저에게 정말 어떤 특별한 해라고도 생각을 들고 그리고 뭔가 앞으로 더 이 직업으로서 혹은 디에시든 명호든 제 마음 더 보다 하고 싶은 마음을 점점 더 많이 든 것 같아요. 2023년 이렇게 많은 사랑와 응원을 해주셔서 정말 감사하고 2024년 모든 건강하고 그리고 각자의 삶을 하면서 서로에게 근정적인 에너지 줬으면 좋겠고 저도 늘 노력할 테니까 캐럿들도 2024년 파이팅! 안녕하세요 윤기입니다 여러분 2023년 건강하게 잘 보내주셨는지요 저희 세븐틴은 2023년에 정말 잊을 수 없는 많은 좋은 기억들이 많이 있는 것 같은데 전부 다 캐럿들 덕분이라고 생각합니다. 캐럿들과 함께 너무너무 즐겁고 건강한 2023년을 보낸 것 같고 이제 곧 2024년 푸른 용의 해가 다가오고 있습니다. 2024년도 저희 세븐틴은 언제나 그랬듯 최고의 앨범과 음악과 무대로 여러분들한테 보답할 테니까 여러분들도 2024년 세븐틴과 함께 건강하고 행복한 기억만 남았으면 좋겠고요. 좋은 일들 행복한 일들에만 가득하게 진심으로 기도합니다. 여러분 2024년도 힘내요. 사랑합니다. 캐럿들 안녕하세요. 도겸입니다. 네, 2024년이 밝았는데요. 2023년 한 해 동안 정말 고생 많으셨고 너무 잘했다고 일단 말해드리고 싶어요. 그리고 2024년에도 여러분들 항상 건강하고 행복하고 좋은 일들 가득하길 도겸입니다. 항상 응원하고 기도하겠습니다. 캐럿들 많이 도와합니다. 앞으로도 우리 캐럿들 화이팅! 아자아자! 안녕! 네, 캐럿들 안녕하세요. 승관입니다. 네, 2024년 갑주년 새해가 이렇게 밝았네요. 2023년에 저희 세븐틴이 정말 과분한 사랑을 많이 받았다고 생각을 해요. 그래서 캐럿들에게 너무나도 감사한 마음이 또 크고 그 힘을 또 얻어서 2024년에도 정말 열심히 활동할 예정이거든요. 그래서 우리 같이 또 행복한 추억 많이 쌓았으면 좋겠고 또 저도 많은 에너지를 또 드리도록 하겠습니다. 네, 캐럿들도 저 많이 챙겨주시고요. 저희 세븐틴도 많이 많이 예뻐해 주세요. 네, 지금 활동한 지 이제 10년 차가 되는데 그냥 9년 차 할래요. 10년 차도 말도 안 돼요. 하지만 더 오래 할 거예요. 네, 아무튼 캐럿들 세고 많이 받으시고 네, 승관이었습니다. 감사합니다. 안녕하세요. 2023년 한 해 캐럿들 덕에 너무 뜻깊고 행복한 기억이 많은 것 같아요. 너무 감사드립니다. 24년도에도 여러분께 좋은 모습 많이 보여드리도록 노력하겠습니다. 모두 건강 잘 챙겨주시고 행복하시길 바라요. 네, 안녕하세요. 디노입니다. 벌써 2023년이 끝이 났네요. 정말 시간이 빠르게 지나간 것 같은데요. 사실 저희 세븐틴 같은 경우는 선호봉 그리고 음악의 신으로도 열심히 활동했고 좋은 결과도 있었던 것 같아서 캐럿들에게 진심으로 감사드린다는 말씀드리고 싶고요. 2024년에는 더 기분 좋고 행복한 날들만 가득했으면 좋겠습니다. 우리 캐럿들이 저희를 응원해 주는 만큼 2023년에도 저는 여러분들을 많이 응원하고 사랑할게요. 늘 건강하시고 아프지 마시고 즐거운 하루만 가득하길 바라요. 화이팅!